హాయ్ హలో నమస్తే వెల్కమ్ టు శ్రీనివాస్మెక్ ఛానల్. ఈరోజు ఈ వీడియోలో మనం ఆర్ఆర్బీ ఎన్టీపీసీ లెవెల్ 5కి సంబంధించినటువంటి డీవీ యొక్క షార్ట్ లిస్ట్ డేట్ అయితే మన యొక్క సికింద్రాబాద్ జోన్ నుంచి అప్డేట్ అయితే అవ్వడం జరిగింది. దాని యొక్క మెయిన్ డీటెయిల్కి వెళ్ళిపోతాం. లెట్స్ గెట్ ఇంటూ వీడియో. సో దీని యొక్క మెయిన్ డీటెయిల్కి వెళ్ళిపోయే ముందు వీడియో డిస్క్రిప్షన్లో ఉన్నటువంటి శ్రీనివాస్మెక్ యాప్ని ప్రతి ఒక్కరు కూడా ఇన్స్టాల్ చేసుకోండి, రెగ్యులర్గా ఫాలో అవుతుండండి, ఓకేనా. సో ఇప్పుడు మనం దీనికి సంబంధించినటువంటి మెయిన్ డీటెయిల్కి వెళ్ళిపోతాం. అండ్ ఇక్కడ కనిపిస్తుంది కదా ఫ్రెండ్స్, క్లిక్ ఫర్ అప్డేట్స్ ఆర్ లిస్ట్ ఆఫ్ క్యాండిడేట్ షార్ట్ లిస్టెడ్ ఫర్ డాక్యుమెంట్ వెరిఫికేషన్ పే లెవెల్ 5. సో ఎన్టీపీసీకి సంబంధించినటువంటి లెవెల్ 5 యొక్క రిజల్ట్స్ అనేవి మనకు థర్డ్ వీక్ ఆఫ్ నవంబర్లో ఇస్తామని రీసెంట్గానే రైల్వే ఒక నోటీస్ ద్వారా జారీ చేయడం జరిగింది కదా. ఆల్రెడీ కొన్ని జోన్స్లో మనకి ఒక ఎన్టీపీసీ లెవెల్ 5కి సంబంధించి షార్ట్ లిస్ట్ అయినటువంటి క్యాండిడేట్స్ యొక్క డేటా అందించడం జరిగింది. ఇప్పుడు మనకు ఎన్టీపీసీ మన యొక్క సికింద్రాబాద్ జోన్ నుంచి కూడా అప్డేట్ అయితే రావడం జరిగింది. సో ఇక్కడ కనిపిస్తుంది ఫ్రెండ్స్, 21/11/2022 CN 01 of 2019 ఎన్టీపీసీ లిస్ట్ ఆఫ్ క్యాండిడేట్ షార్ట్ లిస్టెడ్ ఫర్ డాక్యుమెంట్ వెరిఫికేషన్ పే లెవెల్ 5. సో డైరెక్ట్ దీనిపైన క్లిక్ చేసినట్లయితే మనకి ఈ విధంగా రావడం జరుగుతుంది. అండ్ ఇక్కడ కనిపిస్తుంది ఆర్ఆర్బీ సికింద్రాబాద్. సో నాన్ టెక్నికల్ పాపులర్ కేటగిరీ ఎన్టీపీసీ సంబంధించి లెవెల్ 5కి షార్ట్ లిస్ట్ అయినటువంటి క్యాండిడేట్స్ యొక్క డేటా. సో ఇక్కడ మన క్యాండిడేట్స్ యొక్క డేటాని మనకు సెకండ్ సిబిటీలో చేసినటువంటి స్కోర్ని బట్టి మనకి ఇక్కడ డీవీకి అయితే షార్ట్ లిస్ట్ చేయడం జరిగింది. అండ్ అదేవిధంగా క్వాలిఫైయింగ్ స్టేటస్ స్కిల్ టెస్ట్ సంబంధించి ఆల్రెడీ మనకు రీసెంట్గా అప్డేట్ కూడా చేయడం జరిగింది. ఇంకా ఎవరైతే ఆ యొక్క డేటా చూసుకోలేదో వాళ్ళందరూ కూడా రైల్వే ప్రొవైడ్ చేసినటువంటి లింక్ ద్వారా మీరైతే డేటాని గ్యాదర్ చేసుకోవచ్చు. అయితే ఒక సికింద్రాబాద్ జోన్ సంబంధించినటువంటి డీవీ డేట్స్ అయితే ఇంకా కన్ఫర్మ్ అయితే అవ్వలేదు. ఇట్ ఈజ్ ఇన్ డ్యూ కోర్స్. సో మనకు త్వరలోనే డీవీ డేట్స్ అయితే రిలీజ్ అయితే చేయడం జరుగుతుంది. సో షార్ట్ లిస్ట్ అయినటువంటి క్యాండిడేట్స్కి ఈమెయిల్ అండ్ అదేవిధంగా SMS ద్వారా ఈ యొక్క అప్డేట్స్ అన్ని కూడా అందించడం జరుగుతుంది, ఓకేనా. అండ్ అదేవిధంగా నెక్స్ట్ డీవీ తర్వాత మనకు మెడికల్ అయితే ఉండడం జరుగుతుంది. సో మెడికల్ ఎగ్జామ్కి మెడికల్ ఫీ వచ్చేసి 24 రూపీస్ అయితే ఫీ పేమెంట్ చేయాల్సి ఉంటుంది. డీవీకి షార్ట్ లిస్ట్ అయినటువంటి క్యాండిడేట్స్ అందరూ కూడా ఆల్ ద ఒరిజినల్ డాక్యుమెంట్స్తో పాటు ఒక సెట్ జిరాక్స్ కాపీస్ అయితే తీసుకెళ్లాల్సి ఉంటుంది. సో జిరాక్స్ కాపీస్ అన్ని కూడా A4 సైజులో అయితే ఉండాల్సి ఉంటుంది. అండ్ అదేవిధంగా 6th పాయింట్ చూడండి ఫ్రెండ్స్, ఇది ఇంపార్టెంట్. అడిషనల్ డీవీ విల్ బీ కండక్టెడ్ టు ఫిల్ అప్ ద షార్ట్ ఫాల్ ఇఫ్ ఎనీ యాజ్ అండ్ వెన్ నెసెసరీ. సో ఇక్కడ మనకి ఇచ్చినటువంటి లిస్టులో ఎవరైనా అటెండ్ కాకపోయినా లేకపోతే వేకెన్సీ ఉన్నా మనకు అడిషనల్ డీవీ అంటే సెకండ్ డీవీ కూడా ఉండే అవకాశం అయితే ఉంటుందని క్లియర్గా మెన్షన్ అయితే చేయడం జరిగింది. సో ఇప్పుడు మనం షార్ట్ లిస్ట్ అయినటువంటి క్యాండిడేట్స్ యొక్క డేటాను చూద్దాం. సో దీస్ ఆర్ ద క్యాండిడేట్స్. ఇక్కడ మనకు డైరెక్ట్గా రూల్ నెంబర్స్ అయితే ఇవ్వడం జరిగింది. ఈ యొక్క పీడిఎఫ్ని వీడియో డిస్క్రిప్షన్లో అండ్ అదేవిధంగా మన యొక్క టెలిగ్రామ్ గ్రూప్లో కూడా అటాచ్ చేయడం జరుగుతుంది. మీరు అక్కడి నుంచి డైరెక్ట్గా గ్యాదర్ చేసుకోవచ్చు. సో ఓవరాల్గా మనకు 1432 మందిని అయితే షార్ట్ లిస్ట్ చేయడం జరిగింది. సో కొద్దిసేపటి క్రితం మనకు రైల్వే అఫీషియల్గా ఈ యొక్క రైల్వే చైర్మన్ నుంచి ఒక నోటీస్ అయితే రావడం జరిగింది. అయితే మనకు కట్ ఆఫ్ అయితే ఇంకా అఫీషియల్గా వెబ్సైట్లో అయితే అప్డేట్ చేయలేదు ఫ్రెండ్స్. సో కట్ ఆఫ్ రాగానే నేను మీకు మరొక వీడియో ద్వారా కానీ లేకపోతే కమ్యూనిటీ ట్యాబ్ ద్వారా కానీ లేదు అంటే మీరు డైరెక్ట్గా టెలిగ్రామ్ గ్రూప్ ద్వారా అయినా గ్యాదర్ చేసుకోవచ్చు. సో మరోసారి కూడా చెక్ చేద్దాం. ఒకవేళ కట్ ఆఫ్ వస్తే, సో కట్ ఆఫ్ అయితే ఇంకా మనకైతే అప్డేట్ అయితే మన యొక్క సైట్లో అయితే అప్డేట్ చేయలేదు. మేబీ మనకి ఇంకా కొంత టైం అయిన తర్వాత అప్డేట్ చేసే అవకాశం ఉంది, ఓకేనా. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో మనకైతే ఈ విధంగా అప్డేట్ అయితే రావడం జరిగింది. ఈ యొక్క అప్డేట్ని ప్రతి రైల్వే ఆస్పిరెంట్ కూడా షేర్ చేయండి. దానివల్ల ఎవరైతే సికింద్రాబాద్ జోన్లో అప్లై చేసి ఈ యొక్క షార్ట్ లిస్ట్లో ఉన్నారో వాళ్ళందరూ కూడా డీవీకి రెడీ అయ్యే అవకాశం అయితే ఉండడం జరుగుతుంది, ఓకేనా. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. నెక్స్ట్ వీడియోలో మరికొంత డేటాతో కలుద్దాం. అండ్ థ్యాంక్ ఫర్ వాచింగ్.